ޔަގީންކަން މިދަނީ އެމަނިކުފާނުގެ ވެރިކަމެއްގަ މެސީ އައިސް މިރަށު މި ގަލޮޅު ދަނޑުގަ ފުޓްބޯޅަ ކުޅޭނެ. މެސީ ފުޓްބޯޅަ މެޗެއް ކުޅޭނެ އެމަނިކުފާނުގެ ވެރިކަމުގަ. ޒުވާނުންނާއެކުގަ ފުޓްބޯޅަ ކުޅޭނެ. ތިބޭފުޅުން ހާސް ކަނޑާލާ. ތިބޭފުޅުން ހާސް ކަނޑާލާ. އެ މަސައްކަތް އެކަން ޒުވާނުންނާ ހަމަޔަށް ގެނެސްދޭނެ އެމަނިކުފާނު. ދެން ކޮންމެ ބަންދެއްގަ ތިބޭފުޅުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އޮންނަނީ ރަށްރަށުގަ މުބާރާތް ނުބޭއްވޭތީ، އަތޮޅު މުބާރާތް ނުބޭއްވޭތީ، ޒުވާނުންގެ އޭނި ކަމެއް ނުކުރެގެން، މީނި ކަމެއް ނުކުރެގެން، ޝޯ ނުބޭއްވިގެން އެހެން ކަމެއް ނުކުރެގެން. ތިބޭފުޅުން ނުޖެހޭނެ ގާސިމް އިބްރާހިމްގެ ވެރިކަމެއްގަ ސަލާން ޖަހަން ދުވާކަށް. ތިބޭފުޅުންގެ ހުރިހާ މުބާރާތްތަކެއް ގާސިމް ސްޕޮންސަ ކުރައްވާނެ. ކުޑައެއް ބޮޑެއް ކިޔާނެ ކަމެއް ނެތް. ތިބޭފުޅުން ނުޖެހޭނެ އާދޭސް ކުރަން ތަންތަނަށް ވަޑައިގަންނަވާކަށް، ޕްރޮޕޯސަލް ހައްދަން. އެކަން ކުރައްވާނެ. ޔޫތު މިނިސްޓަރަކީ އަޅުގަނޑެއް ނޫން. ފަހަރެއްގަ އަޅުގަނޑު ރައްޓެއްސަކަށް ވެދާނެ. އަޅުގަނޑުމެން އެކަން ކުރާނަން. އަޅުގަނޑުމެން އެކަން ކުރާނަން. އަޅުގަނޑުމެން އެކަން ކުރާނަން. އެފްއޭއެމްގެ ދައުރު މިއަށްވުރެ ފުރިހަމަ ކުރާނަން. ސްޕޯޓްސް މިނިސްޓްރީގެ ދައުރު މިއަށްވުރެ ފުޅާ ކުރާނަން އަޅުގަނޑުމެން. ރައްޔިތުންގެ ބޭނުންތަކާ ކަންތައްތައް އެނގޭ މީހުން ތިބީ ގާސިމް އަރިހުގަ. އެހެންވީމަ ތިބޭފުޅުންނަށް ދަންނަވާނީ ހާސް ކަނޑާލާށޭ، ގާސިމް ވެރިކަމަށް ގެންނާށޭ. ތިބޭފުޅުންގެ ހުރިހާ އަސާސީ ހިދުމަތްތަކެއް، ތިބޭފުޅުންގެ ހުރިހާ ކަންތައްތަކެއް ހަމައެކަނި މި ރާއްޖެ ކޮށްދެވޭނެ ބޭފުޅަކަށް ހުރީ އޮނަރަބަލް ގާސިމް އިބްރާހިމް. އެކަން އަޅުގަނޑުމެން ކޮށްދޭނެ.